มันบ่มีไผมาทำลายตัวเฮาได้หรอกครับ นอกจากเฮานะสิทำลายตัวเจ้าของเอง ผมสิบอกไว้ ผมให้พยายามเว้า พยายามกล่าวให้หมู่พวก ให้ทุกคนฟังอยู่เสมอว่า คนเฮาไปอยู่ไสก็อย่า ไปอยู่หม่องใดก็อย่า บ่สร้างประโยชน์ก็อย่าสร้างปัญหา เขาเอิ้น คือพฤติกรรมผมสิเว้ามานี่ แบบว่าในครอบครัวผม ในตัวผมเอง ผมอยู่ไสก็อย่า ผมสิพยายามสร้างความสุขให้หมู่ให้พวก ให้ญาติพี่น้องผม เฮ็ดให้เห็น สร้างบารมีให้เขานำหน้าถือตา ให้เขาเคารพ ในมื้อนั้นที่ผมสิเว้ามานี่ ก็คือนั่งกินข้าวกินน้ำกันธรรมดาเนี่ย ครอบครัวผมเฮ็ดกับข้าวกับน้ำสู่พ่อสู่แม่ผมกินนี่คือบารมี กินมั่วหัวม่วน เว้าแลกเปลี่ยนความรู้กัน มีแต่หยอกล้อกันแนวนั้นแนวนี้ บ่ได้มีหัวสมองว่าสิไปฆ่าไปตีผู้ใดดอกครับ มีแต่ความดีแลกเปลี่ยนกัน ประสบการณ์แลกเปลี่ยนกันอยู่หั่น คุยกันไปคุยกันมา พี่เขยผมย่างเข้ามา สิมาหาเรื่องหมู่ผม หมู่ผมก็เกิดใหม่ใหญ่มาอยู่ข้างบ้านนำกัน อ้าววะ เอาไปมาโลด บ่ให้ความเคารพ บ่ให้เกียรติข้อยเลย คือข้ามหัวข้อยไปเลย บาด เอ้า คือเป็นจั่งซั้นวะ เป็นผู้ใหญ่แล้วนะวะ ผมก็เลยบอกว่า กลับบ้านซะวะ มื้ออื่นเช้าจั่งมาคุยกับผม มาเฮ็ดพฤติกรรมแนวมันบ่แม่น บ่ถูก บ่คือผู้ใหญ่ ต่อไปไผสิเคารพนับถือ มาเฮ็ดแนวนี้ มาสร้างวาทกรรมแนวนี้ มันบ่มีไผเก่งกว่าไผหรอกครับ บอกแค่ส่ำนั้นเอง มันอยู่ที่ความคิดความฉลาดของแต่ละคน ความเก่งมาว่ากันนะ ผมก็ถามพ่อ ผมก็ว่า โอ้ย อย่าสิซื้อซ่าหาความกันบ่ได้ครับ พฤติกรรมแนวนี้ต้องบอกต้องกล่าวกัน คันบ่บอกบ่กล่าวกัน ต่อไปก็สิเฮ็ดอันเก่านี่อีก ผมกำลังสนุกสนานม่วนเฮฮาอยู่ บาดมาเฮ็ดมันดรอปลง มันด้อยลงแล้ว ผมสิบ่มึนได้จั่งใด ผมก็สิเซาเคารพ คันมาเฮ็ดพฤติกรรมแนวนี้อีกนะ เซานับถือ ทั้งๆ ผมก็ฮู้อยู่แล้วนะ ผมว่าเขาเจ้าเป็นแนวใดนะ ผมก็บ่ได้ซื้อซ่าหาความ เพิ่นสิเว้าหยัง พวกเอื้อย พวกอ้าย ผมสิเว้าหยัง ผมก็บ่ได้ว่าดอก เพราะว่าฮู้ในนิสัยและสันดานกันพุ้น ต่อหน้าเว้ากับผมอีกอย่างหนึ่งก็ดี เว้าลับหลังก็อีกอย่างหนึ่งก็ชั่ว ก็บ่ได้ว่า แล้วแต่เขา เพราะว่าผมมีบารมีในตัวเจ้าของอยู่แล้ว มันเป่งอยู่แล้ว เขาบ่เชื่อคนโง่ก็แล้วกันนะ ว่าง่ายๆ เขามีตาอยู่ในบ้านในเมืองเขาว่าพฤติกรรมของแต่ละคนเป็นจั่งใดหั้นนะ นั่นล่ะ จั่งว่า เอ้า ก็คือเป็นจั่งซั้นวะ ต่อไปก็เลิกคบนั่นแหละ บ่ต้องมาใกล้นะ เพราะว่าเขามาหาผมนี่มาสร้างความลำบากให้ผม คือตัดไปนะ ตัดไป บ่ต้องมาสร้างความลำบากให้กัน พวกผมมีแต่สร้างความสนุกสนานม่วนเฮฮากันดีกว่า ชีวิตนี่ผมก็ต้องการความสุขอย่างเดียวล่ะ ผมสิเอาความทุกข์มาใส่ตัวเจ้าของเฮ็ดหยัง นั่นล่ะ สิ่งที่ผมเว้า ผมก็เลยบอกว่า ให้ฟังเอา บอกเอา ผมก็เว้าตรงไปตรงมา คันผิดนี่ก็บอกแล้วนะ ผมว่าบ่มีหม่องผิด มีแต่ผู้ใหญ่ผิด มาหาเรื่องเขาเฮ็ดหยัง พื้นที่ก็พื้นที่เขา เขาบ่ฆ่าก็บุญหัวละตั๋วหั้นนะ เฮือนก็เฮือนเขาอีก บาดเจ้าของแฮ่งมาเป็นเขยมาแต่ไกล บาดจั่งสิมีอิหยังให้เขานับถือ ให้เขาเคารพ บาดนี่จบพ้นตั๋ว เฮ็ดจั่งใดซั่นนะ ของแนวสร้างแนวบ่ดีให้ตัวเจ้าของเองเนาะ นั่นล่ะเขาเอิ้นเฮ็ดตัวเจ้าของเอง คนเฮานี่ บ่มีไผทำลายได้ ยังว่าตัวเจ้าของ นอกจากตัวเฮาเองนี่ทำลายตอนนี้ เบิดศรัทธา